강화도 덕산여가 캠핑장은 인삼마을, 순무마을, 약수마을로 구성된 캠핑장으로 가족 단위 캠퍼에게 적합한 장소입니다. 인천광역시 강화군에 위치하며 고지대에 자리한 인삼마을은 경사가 심해 짐 이동이 다소 힘들지만 탁 트인 전망을 자랑합니다. 예약은 매월 1일 자정부터 인터넷으로만 가능하며 비수기와 성수기 요금이 다르게 책정됩니다. 사이트는 총 62개로 정기 사용이 가능하며 반려견 동반과 장작 사용은 금지되어 있습니다. 다양한 편의시설과 함께 서울에서의 접근성이 좋아 가족 단위 방문객에게 추천할 만한 캠핑장입니다.